중국에서 오는 온대성 저기압이 서해로 접근해옴에 따라 31일 오후부터 9월 2일 오전 사이에 중부지방을 중심으로 또 한 번 많은 비가 내릴 것으로 예상됩니다. 특히 이번 비는 장마와는 달리 북태평양 고기압 가장자리의 대기가 불안정해지면서 강우대가 발달해 시간당 강수량이 30mm가 넘는 게릴라성 집중폭우가 될 가능성이 높아 각별한 주의가 필요합니다. 온대성 저기압이 서해상을 거치는 과정에서 다량의 수증기를 품고 우리나라로 접근하고 있기 때문에 중부지방을 중심으로 돌풍과 많은 비가 예상됩니다. 대전은 시간당 50mm가 넘는 집중호우가 내리는 곳도 있겠습니다. 9월 1일에는 전국적으로 강한 비가 예상되고 9월 2일에는 남부로 내려가서 광주광역시 사천시를 중심으로 뇌우를 동반한 게릴라성 집중호우가 쏟아질 것으로 예상됩니다. 이어 9월 3일 울릉도 독도로 가서는 더욱 세력이 커지는데 중심기압 997헥토파스칼, 순간 최고 풍속 27m의 태풍급 세력으로 커져서 9월 3일 일본 북부 지역을 태풍급 위력으로 강타할 것입니다. 따라서 일본은 또 한 번의 물폭탄이 예상됩니다. 이번 주는 중국발 온대저기압으로 인한 폭우의 만반의 대비가 필요합니다.